দেখলানি মাছ যেলা উজাইন নানি, যেলা উজাইন, অউ অলা গুনার রাস্তা একদম ওপেন অইযায়। ধন দৌলত অওয়ার বাদে তুমার কাছে টেকা নাই, পয়সা নাই, বহুত গুনা আছে, তুমি কইতেও পারতায় না। বহুত গুনা আছে, তুমি কইতেও পারতায় না। তুমার কাছে মানি আইগেছে, পয়সা আইগেছে, অলা অলা গুনাত তুমারে, তুমি টেকার কারণে লাগবায়, যেটা গুনা সমাজর মানষে জানার বাদে কইবা, "ইয়া আল্লাহ, ইতা কিতা করলো ইগে?" অউ টেকায় করাইছে তারে। হ্যাঁ, টেকার ইস্তেমাল যুদিন হে বালা করিলায়, টেকার ধারাটা যুদিন হে সুজাভাবে করিলায়, হালাল তরিকায় করিলায়, তে জন্নতে হে বড় সুজা, হ্যাঁ, আখেরাতে হে বড় সুজা হে জন্নতো যাইবো। আর না হিসাব দেওয়া লাগবো, মিন আইনা ইকতাসাবা ওয়া আইনা আনফাকা, খান তাকিন কামাইছো আর খানো খরচ করছো। যে তরিকায় কামাইছি হালাল নি না হারাম, যেনো খরচ করছি হারাম না হালাল, দুইওটা সওয়ালর জবাব দেওয়া লাগবো। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, হজো আমরা যাইয়ার, হজ করিয়ার আমরা। আল্লায় কোরআনো ফরমাইতরা, ইনো যাওয়ার বাদে, ফালা রাফাসা ওয়ালা জিদালা ওয়ালা ফুসুকা ওয়ালা, ইনো যাওয়ার বাদে তুমি লড়াই করিও না, গালি গুলুজ করিও না, তুমি কেউররে মারিও না। যুদিন গিয়া হিনো কেউররে মারো, কেউররে গাইলাও, লড়াই যুদিন করো, তে আমি তুমার হজরে কবুল করতাম না। লড়াই করা, গালি দেওয়া, বাদ ব্যবহার করা, ইটা বালা আখলাক না। তে আল্লায় কইতরা, হজো গিয়া তুমি বাদ আখলাক আপনাইও না, বালা আখলাক তুমি আপনাও। রোজা আমরা রাখিয়ার সকাল থাকিন বিকাল পর্যন্ত ভুকা, কেনে রাখিয়ার? আল্লায় কোরআনো ফরমাইতরা, ইয়া আইয়ুহাল্লাযীনা আমানু কুতিবা আলাইকুমুস সিয়াম। ও দুনিয়ার মানুষ, ইমানদার অকল, তুমাতান উপরে রোজারে আমি ফরজ করছি। কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম, যেলা আগর নবী অকলর উম্মতর উপরে আমি রোজারে ফরজ করছি, অলা তুমাতান উপরে আমি ফরজ করছি। কেনে? লাআল্লাকুম তাত্তাকুন, তুমিতাইন মুত্তাকি বনি যাইবায়, তুমিতাইন বালা বনি যাইবায়, তুমিতাইন নেক বনি যাইবায়, তুমিতাইন গুনাত থাকিন বাঁচনেওয়ালা বনি যাইবায়। তে বুঝা গেছে, রোজা আল্লায় রাখাইতরা কেনে? আমরা কিতা বনবার লাগি? বালা বনবার লাগি। ওটাও আল্লায় কোরআনো নবীর বিষয়ে কইতরা, এ নবী, ইন্নাকা লাআলা খুলুকিন আযীম, বহুত বালা, বহুত বেশি চরিত্রর মালিক অইলা আপনে। যে এতেবারে আল্লার নবীরে দেখি আমরা আখলাকর একদম চুটির মধ্যে উপরে পৌঁছাইল আছলা। পারিবারিক জীবন দেখি আল্লার নবীর কিলা আছলা, কানা বাশারাম মিনাল বাশার। হাদিস শরীফো আয়, আল্লার নবী সমাজো ইয়া তান বাড়িত, ইদা দাখালা বাইতা, ঘরো যে সময় হামাইতা, পরিবারর কাছে যে সময় যাইতা, বাড়িত রইতা যে সময়, কানা বাশারাম মিনাল বাশার, নরমাল এক মানষর লাখান রইতা। আমরা থুড়া টেকা অওয়ার বাদে, থুড়া পয়সা অই যাওয়ার বাদে, কুনু ডিগ্রি পাওয়ার বাদে, ইয়া মুহাদ্দিস, ইয়া মুফাসসির বনার বাদে আমরার ভাষা বদলি যায়, চউখ বদলি যায়। আমরা বাড়ির মানষর লগে যেটা বিহেভ করি, সমাজর মানষর লগে যেটা বর্তাও করি, মানষে আরাম পায় না, শান্তি পায় না। আমার থাকি আল্লার নবীর ব্যতিক্রম আছলো। কিলা? কানা বাশারাম মিনাল বাশার, একদম সমাজর বাড়ির নরমাল মানুষ যেলা রইতা, আল্লার নবী অলা রইতা। জুরে কইন সুবহানাল্লাহ। কে নবী? জবলে আবি কুবাইসো ইশারা, উবাইয়া ইশারা করছলা চান্দর দিকে দি, দুই টুকরা করি ফালাই দিছে। আবু জেহেল, বড় বড় দুশমন অকলে নবীর নবুয়ত মানতা না। এক গাছ আল্লার নবীর কাছে, দূরই থাকিন আল্লার নবীর কাছে আইছে। যে নবী পাহাড়র উপরে থাকলে পাহাড়ে নবীরে লইয়া ঝুলিত, যে নবী আতো খাখড় লইলে খাখড়ে কলিমা পড়ত, যে নবী চউখ কুনু এক সাহাবীর বারই গেছলো, অউ চউখগু যে সময় হারাইয়া দিছইন আর মুছিয়া দিছইন, বালা চউখ থাকিন আরো বেশি দেখতা। এক গিলাস দুধ, এক জমাত সাহাবা, পিয়াস লাগছে, ভুক লাগছে সবর। নবীয়ে বরকত দোয়া দিছইন, আঙ্গুল ঢালিছইন, কইছইন, "সবরে খাওয়াও।" সবরে খাওয়াইছইন, দুধ যেলা অলা রইছে, দুধ কমছে না। সাহাবা অকল এক সফর থাকি আইতরা, পানি নাই। আল্লার নবীয়ে তীর একটা বার করিয়া কইছইন, "অউ গাতো থুড়া পানি আছে, অনো অগু ঢালি দেও।" বোরিং থাকিন যেলা পানি বার অয়, অলা বার অইছে। কত যে নবীর মুজেজা। পারইন না নি নবীজিয়ে কইতে, "আমি নবী অকলর সর্দার, আমার উপরে নবুয়তর মোহর মারা অইছে"? না, একদম নরমাল রইতা আল্লার নবী। কিলা? ইয়াখদিমু নাফসা, নিজর কাজ নিজে করতা। খালি গুলাম দিয়া করাইতা না, কামলা দিয়া করাইতা না। ইটা নবীর আখলাক। নবীয়ে তান লাইফ স্টাইল নবীর আমরা দেখি কিলা আছলো। ইয়াখদিমু নাফসা, নিজর কাজ নিজে করতা। আমরাও কুনু সময় করি না। আখতা আখতা নিজেও কাপড় ধুইয়া দিলাই, আখতা আখতা নিজেও কিতা বাথরুমো ইয়া ফুসকুরুনির ফারো লুঙ্গি অখান কুচিয়া ধুইয়া মেলিয়া দিলাই। নবীর সুন্নত আছে। ওয়াকনিসু বাইতা, নিজর ঘর যেখান আছে, বাড়ি, ইখানো নবীজিয়ে নিজে ঝাড়ু মারতা। ঝাড়ু মানে হুরিতা। আইজ আমরা বালা বালা মানুষ, মানিলাইন এক ভাইয়ে যুদিন ঘরর বারিন্দা হুরে, উঠান যুদিন হুরে, ফজরর নমাজ পড়িয়াও যুদিন আমরা মানুষ যাই না নি, আর তারে যুদিন দেখিলাই, সবে উঠিয়া কইমু, "দেখো, বাড়ুয়া বনি গেছে।" ইয়ানি নবীর সুন্নতর উপরে আমল করলে আমরা ক্রিটিসাইজ করি। আর যেগে ফেরাউন নমা স্টাইল মোতাবিক জীবন কাটে, লাইফ স্টাইল ফেরাউনর লাখান, কারুনর লাখান, মার দড়, গালি গুলুচ, আমরা কই, "ও বেটা ঠিক আছে, হে বেটা।" নবীজিয়ে ঘরো ঝাড়ু দিতা, আমি যুদিন দিলাই, দেখরায় নি বাড়ুয়ার, বাড়ুয়া খানর। বড় ভাইয়ে হুরু ভাইরে কইবো, ইয়া হুরু ভাইয়ে বড় ভাইরে কইবো, ইয়া চাচায় ভাতিজারে কইবা, ইয়া ভাতিজায় চাচারে কইবা, দরবার লাগার বাদেও মাত উঠি দিবো। কিতা মাতিয়ার আমরা? বসা অকাত আমরার জবান থাকিন অলা অলা শব্দ বার অয়, যেটা শব্দর কারণে আমি ইমান থাকিন, ইসলাম থাকিন বারই দিমু, কাফির বনি দিমু। নবীজিয়ে কাপড় ধইতা, নবীজিয়ে ঘরর ঝাড়ু দিতা। এরপরে ওয়াহলিবু শাত, আল্লার নবী আলাইহিস সালাতু ওয়াস সালামর ছাগল আছলো, ছাগলর দুধ নবীজিয়ে নিজে খিরাইতা কুনু সময়। ছাগলর দুধ নিজে খিরাইতা। ই তরিকা যুদিন আমার কাছে থাকে, তে তো আলহামদুলিল্লাহ। যুদিন থাকে না, থুড়া গৌর ফিকির করি, নবীর সুন্নত থাকিন আমি বহুত দূরে আছি। আসরর বাদে আল্লার নবীয়ে তান বিবি অকলর ঘরো যাইতা। লাইন হিসাবে ঘর আছলো, টাইম দিলাইছইন, 5 minute, 5 minute, 5 minute মানিলাইন, একটা সময় দিলাইছইন। থুড়া থুড়া সময় সবর ঘরো বইয়া, সবর খের খেরিয়ত, হাল হকিকত জিগার করিয়া আবার মসজিদো আই দিতা নবীজি। একবার গেলা আম্মা আয়েশা রাদিয়াল্লাহু আনহার ঘরো, ইনো গিয়া দেখলা আম্মা কিতা কররা, রুটি বানাইতা। আম্মার একটা আদত আছলো, রুটির খাই বানাইয়া থই দিতা, ছাগলে আইয়া খাইলিতো। রুটির খাই বানাইয়া কিতা করতা, থই দিতা অলা, আর ছাগলে আইয়া কিতা করতো, সব খাইয়া যাইতো গি। আম্মায় বাদে বুঝ পাইতা। তে একবার খাই গুলিলা, গুলিয়া রুটি বানাইতরা। আল্লার নবী আইলা, আইয়া দেখলা আম্মারে কিতা বানানিত, রুটি বানানিত। আল্লার নবী বই গেছইন রুটি বানানিত। জুরে কই সুবহানাল্লাহ। এখন একবার কইয়া আমরার মা বনির লগে, বনিন্তর লগে আমরা কুনুদিন খানি বানানির সাথ দেইনি? আমরা তো তারারে জাপানি মিশিং বানাইয়া রাখছি। কিতা মিশিং? জুরে কইন। মাতি দানা না নি? জাপানি মিশিং বানাইছি। ফজরর বাদ থাকিন লইয়া রাইত 10টা পর্যন্ত নন স্টপ একদম। থুড়া একবার চিন্তা করি দেখবা, ফজরর বাদ থাকিন লইয়া চার ইন্তেজাম, চার লগে ঠা আছে, কুনু বাড়িত রুটি বানানি লাগে, 10 খান, 15 খান, 20 খান, 25 খান, 30 খান। চা খাওয়াইয়া কাপ উফাবো বালা করি ধুয়া অইছে না, ভাতর অর্ডার অইগেছে। অউ উড়াতাড়া করি মা বইন অকলে ভাত রান্ধইন। কুনু সময় গাইল খাওয়া লাগে, বকা খাওয়া লাগে। অউ ভাত খাওয়াইলা সকালকুর, মানিলাইন, বউত মেহনত করিয়া। আবো বালা করি বর্তন হান্ডি ইতা মাঞ্জিতে পারছইন না, জুহরর সময় অইগেছে। কেনে তো আমি আমার এগু টাঙ্কি বানাইয়া রাখছি, থুড়া বাদে লাগেও আমার। জোহরর বাদে খাওয়ানির পরে থুড়া আরাম করতা, থুড়া আটিতা ফিরিতা, ঘরর ভিতরে বালা, ইয়া বাউন্ডারির ভিতরে, মাগরিবর আজান অইযায়। ও ভাই, মাগরিবর আজান অর, ইবায় থাকির খানি বানানি লাগের। কত মা বইন অকলর নমাজ ছুটের, কত মা বইন অকলর জোহর ছুটের, আসর ছুটের, ফজর ছুটের, মাগরিব ছুটের, এশা ছুটের। কার কারণে? আমার কারণে, আপনার কারণে। কেনে আপনার কাছে নবীর চরিত্র নাই, আমার কাছে নবীর চরিত্র নাই। টাইমে যুদি আমি খানি পাই না, বাস আর পার করি দিমু। ই বাড়ির দরবার আস্তা গাঁওর মানষে হুনবা, বেটিরে বকা আস্তা সমাজর মানষে হুনবা, মা বইন অকলরে বকা আড়োস পড়োসর মানষে হুনবা। অতা লাগি আমি কইছি, মা বইন অকলরে জাপানি মেশিন বানাইয়া রাখছে। ইতা বাড়িত তো দিনদারি আইতো কান থাকি। যে মারে, যে বইনরে, যে ভাতিজিরে, যে ভাইর বউরে আমরা সময় দেই না এবাদতর লাগি, ই বাড়িত দিনদারি আইতো কান থাকি। আমি সওয়াল আমারে করিয়ার, আপনারে করিয়ার। কানো সময় দিলাম? ফজরর নমাজ পড়িয়া দৌড় দিলাম, বস লগালগ চা লাগে, আর নাইলে মারিলাইমু, কাটিলাইমু, ধরিলাইমু, আবো দিছত না নি চা। কাশ যুদিন তাইরে থুড়া সময় দিতা, আপনার ফুড়িরে, আপনার বিবিরে, আপনার, হ্যাঁ, বাড়ির ফ্যামিলির মা বইন অকলরে থুড়া সময় দিতা যুদিন, আমরা নমাজ পড়িয়া থুড়া বাদে আইমু, আপনাইন্তে নমাজ পড়িয়া সূরা ইয়াসিনর তিলাওয়াত করবা বইয়া মুসল্লাত। অউ মাহৌলটা যুদিন দিলাইতা, যে বাড়ির মা বইন অকলে সকালে ফজরর নমাজ পড়িয়া সূরা ইয়াসিনর তিলাওয়াত করিয়া যে সময় খানি বানানিত লাগবা, আমার ভাই অকল, দুস্ত বুজুর্গ অকল, ই বাড়ির মাহৌল বদলি দিবো। আগে আছলো এক জমানা, আপনাইন্তর এলাকার নাম সদরবন্দ। আমার যেগুলো মুরব্বি অকল দেখিয়ার আপনাইন্তে কইতে পারবা। তুমি বয়ান টিকিট কররায় না, তের দাও কি? ও ভাই দেখইন, আমার ভাই দেখইন আপনে। না, আখতা ধরি আইলে একটা অসুবিধা অইযায়, হ্যাঁ? দুরূদ শরীফ পড়েন, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। ওয়া সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। ওয়া সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আমরার যেগুলো দাদিন, চাচিন, নানিন আছলা, দুনিয়া থাকিন গেছইন গি, আমার মুরব্বি অকলে কইতে পারবা। সকালে মানিলাইন আমার দাদি লাগা ঘরো গেছইন, গিয়া লবণ ইয়া ফাত্তি খুজিছইন। চা খাইবার লাগি ফাত্তি নাই, মনো করইন আইজ সাপ্তাহিক বাজার। অউ গিয়া কইলা, "গো, ফাত্তি থুড়া দেও।" এইন কইলা, "অত লেইটে ফাত্তি, চা আবো খাইছো না নি?" কইলা, "না।" জবাব কিতা দেইন এই মায়? কইন, "আমারে এইন মসজিদ থাকিন আইতে থুড়া লেইট করইন।" মাত বালা করি বুঝবা ভাই অকল। "আমারে এইন মসজিদ থাকিন আইতে কিতা করইন, থুড়া লেইট করইন।" নমাজ পড়িয়া, ফরজ পড়িয়া, বেইল উঠার বাদে 10-15 মিনিট বাদে ইন্তেজার করিয়া ইশরাকর নমাজ পড়িয়া আমারে এইন বাড়িত আইন। ইখান কে কইতরা? আমার মা ইয়া আমার দাদিয়ে কইতরা। আমার আব্বা ইয়া আমার দাদার বিষয়। লাগা ঘরর চাচিয়ে কিতা কইন জানইন নি? আচ্ছা, এইন ইখান কওয়ার বাদে ইনো দম লইলাইছইন ইলা না। অউ বাদে কইন, তাইন থুড়া লেইট আওয়ার কারণে আমি নমাজ পড়িয়া সূরা ইয়াসিনর তিলাওয়াত করিয়া আর আমি ছয় তসবিও আদায় করিলাই এক জয়।" অখান জবাব দিল, অখান লগে কইলা কে? মাইয়া দাদিয়ে। তাইন লেট অওয়ার কারণে আমি কিতা করি? সূরা ইয়াসিনর তিলাওয়াতর সাথে সাথে আমি ছয় তসবি, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, চাইর তসবি, দুরূদ শরীফ আর ইস্তেগফার, ছয় তসবি আমি আদায় করিলাই। ইখান কওয়ার বাদে হেইন কিতা কইন জানইন নি? হেইন উঠিয়া কইন, "আপনে অগুন কইতরা, আমি তো সূরা ইয়াসিন তিলাওয়াত করিয়া, এর বাদে ছয় তসবি আদায় করিয়া, এর বাদে আমি ইস্তেগফার প্রায় আরো এক্সট্রা আমি 1000 বার পড়িলাই।" সকালে অতা মাত অয় আমরা মা বইন অকলর। আরো ধরনর ইবাদত করিয়া মা বইন অকল খানি বানানিত লাগইন। আর আমি কই যদি না, আপনাইন্তে ইনকার করতে পারতা না, যেগুলো মুরব্বী অকল আছইন কইতে পারবা। আগর মা বইন অকলে যে সুজা আর সাদা খানি বানাইতা, ই খানির যে মজা যেটা মুখো আছে, আইজ তো কত জাতর আইটেম বানানি আর অর, কিন্তু হি স্বাদ আইজ পাওয়া যায় না। হি মাছর স্বাদ, হি সবজির স্বাদ, হি বানানির স্বাদ, নতুন নতুন আইটেম দেওয়া অয়, অইতো না, এর বাদেও হি স্বাদ আইজ আমার মুরব্বী অকলে কইতে পারবা যে হি স্বাদ পাওয়া যার না। সারা রাইত ফিল্ম দেখনেওয়ালা, সারা রাইত ফিল্ম দেখনেওয়ালি, বেনমাজ পড়িয়া যে সময় সকালে চা রান্ধিবো, ই চার মধ্যে রুহানিয়ত আইবো? ই চার মধ্যে বরকত আইবো? ও আপনাইন্তর ছদ্রবন্ধ, কয়েক বছর আগে আপনাইন্তে কইতে পারবা, মাগরিবর নমাজ ও মসজিদো পড়িয়া যে সময় বারইয়া যাইতা, বারইয়া যাবার সময় রাস্তার সাইডে যেতা গরাইন আছে না নি, অতা গরাইন থাকিন কোরআনে করিমর তিলাওয়াতর আওয়াজ শুনা যাইতো। এক মাসুম বাইচ্চা বইতো বারিন্দাত ইয়া উঠানো, ঠান্ডার মৌসুম অইলে বারিন্দাত, আর গরমর মৌসুম অইলে উঠানো, আর লগেও বাড়ির আরো হুরুতাইন 10-12টা বইতা, হুরুতা অগে কইয়া দিতো, "আলহামদুলিল্লাহি রাব্বিল আলামিন", সব একলগে কইতা, "আলহামদুলিল্লাহি রাব্বিল আলামিন।" অউ হিসাবে সূরায়ে ফাতিহাত থাকিন আলাম তারা আর কলিমা তৈয়্যিবাত থাকিন লইয়া আল্লাহুম্মা ইন্না নাস্তাঈনুকা পর্যন্তর তিলাওয়াত হর ঘর থাকিন আওয়াজ আইতো। হর ঘর থাকিন আওয়াজ আইতো। আর আইজ টেকার কমি নাই, পয়সার কমি নাই, ধনর কমি নাই, ঘরর কমি নাই, গাড়ির কমি নাই, বাড়িরও কমি নাই, জনরও কমি নাই, আর দলরও কমি নাই। কিন্তু আইজ মাগরিবর বাদে আপনে চক্কর মারবা, ইল্লা মাশা আল্লাহ, দুই এখান ঘর যুদিন ফাইন ফাইবা, আর নাইলে আকসর বেশতর ঘরর ভিতরে থাকিন গান, মিউজিক আর সিনেমার ডান্সর কিতা অইবো, আওয়াজ বার অইতে আছে। কানো গিয়া পৌঁছিলাম? কানো গেল আমরার দিনদারি? যুদিন কওয়া অয় টিভি চালু করো, লগালগ বটন দাবাইবা, টিভি চালু। কওয়া যুদিন অয় মোবাইল চালু করো, লগালগ মোবাইল চালু করি লইবা। যুদিন কওয়া অয় কোরআন অখান থুড়া বার করো, চালু করো, আলমারি খোলা অইবো, এর ভিতরে থাকিন অখান বার করা অইবো, এর বাদে বস্তনি অগুন খোলা অইবো, খোলার পরে ফু দেওয়া অইবো, এর বাদে কোরআন বার করা অইবো। তার মানে 2.5-3 বছর থাকিন, 2 বছর থাকিন, 1 বছর থাকিন, 6 মাস থাকিন, 7 মাস থাকিন ই বাড়ির মধ্যে কোরআন ইখান খোলা অইছে না। আমি এক ঘরর কাহানি কইয়ার না, হর ঘরর কাহানি কইয়ার। আর আগর জমানার কথা কইয়ার আমি, আমরার যে বাপ চাচাইন্তর যে যুগ আছলো, দাদা বই রইতা, নানা বই রইতা, আমি তিলাওয়াত জানি না রে, তুমরা পড়ো। যতবিলে সূরায়ে ফাতিহাত থাকিন আলাম তারা আর কলিমাত থাকিন একদম ইন্না নাস্তাঈনুকা পর্যন্ত ওই তিলাওয়াত অইতো না, বই বার করতে দিতা না আমরার বাপ দাদাইন্তে। আইজ কানো গেলাম আমরা? জওয়ান জওয়ান ফুয়াইন অইগেছইন আমরার, বাইচ্চাইন অইগেছইন, কোরআনর তিলাওয়াত জানইন না তারা। অউ যে নমাজ থাকিন তারা দূরে থাকে, নওজোয়ান ভাইয়াইন, আমার ছেলে, আমার ভাতিজা, আমার ভাইগনা, নমাজ থাকিন দূরে কেনে থাকে রে? এগুর মেইন কারণ অইলো, রিজন অইলো, হে নমাজও বালা করি জানে না, হে নমাজ জানে না। আত্তাহিয়াতু পড়াত লাগবো, কায়দায়ে উলাত ইয়া কায়দায়ে আখিরাত। আত্তাহিয়াত থাকিন যাইবোগি কানো? আল্লাহুম্মা ইন্না নাস্তাঈনুকা। আর আগর যেগুর আমরার মুরব্বি, ইমাম সাবর দুদিন সাপ্তাহিক ছুট্টি থাকে, মানিলাইন শুক্রবারে, বৃহস্পতিবারে তানর ছুট্টি, বিশুদবারে তাইন গেলাগি বৃহস্পতিবারে। এশার নমাজ কে পড়াইতো, ফজরর নমাজ কে পড়াইতো? অউ দেখবা, যেইন খাইন আমরার গাঁওর, আমরার দেশর, আর আমরার এলাকার দাদা যেইন, সব থাকিন বেশি বয়স যেইন, কইন, অউ তাইন কইবা, "নাই ইমাম সাব তে কিতা করতাম", অউ তাইন যাইবাগি ইমামতি। আর আলহামদুলিল্লাহ, আম্মা পারা থাকিন লম্বা লম্বা সূরা দিয়া ফজরর নমাজ পড়াইন। কুনু সময় সাব্বিহিসমা, কুনু সময় হাল আতাকা হাদিসুল গাশিয়া, কুনু সময় লাম ইয়াকুনিল্লাযীনা কাফারু, কুনু সময় ইকরা বিসমি। মাদ্রাসার দারিত গেছইন না, মাদ্রাসার বারিন্দাত ফাড়া মারছইন না, কিন্তু কোরআনর তিলাওয়াত, হউ মক্তবর মধ্যে তালিমটা, শিক্ষাটা বালা আছলো, যার কারণে ইমাম সাব নাই ফজরর নমাজও গছিলাইতরা আর পড়াইলাইতরা, আলহামদুলিল্লাহ। আইজকুর যুবকরে খাড়া করো। কেরাতআলা নমাজর কথা কইও না, বেকেরাত যে, জুরে কেরাত যেটা, ইতার কথা না। আনা জুরে, ধীরে ধীরে যেটা, ওটা তো তারে খাড়া করো, কইতেও পারতো না। দুই রাকাত পড়ার না, তিন রাকাত না, চাইর রাকাত না, পাঁচ রাকাত। খাড়া করি তারে কওছেন, "বাবা কওছেন, আল্লাহুম্মা ইন্না নাস্তাইনুকা।" কত বিল কইবো, কতখান কইবো, "আল্লাহুম্মা ইন্না নাস্তাইনুকা ওয়া নাস্তাগফিরুকা ওয়া নুমিনু বিকা।" বাদে কইলা, "কস না বাবা, একচুয়ালি বাক্কা দিন অইগেছে, পড়ছি না।" একচুয়ালি কইবো হে। ওটার উপরে আমরা ফখর করিয়ার। সমাজ খানো গেল। ওটা এলাকাত এক জমানাত রাইত আখেরি সময় ওয়াজ বাদর হুজুর অকলে করবা, বাদ বুঝরায়নি, আমার দিলর দুখ অগুইন আমি কই, হ্যাঁ। আখেরি সময় লম্বা রাইত যেটুকু রইতো, এখন কুল্লাখান ফজরর আগ ভাগ তাহাজ্জুদর সময় উঠার বাদে কুনু বাড়িত থাকিন জিকিরর আওয়াজ আইতো। ই বাড়ির মুরব্বি উঠিয়া বাস এক কুনা লইলাইছইন মুসাল্লা লইয়া, আরো তো আল্লার জিকির কররা, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ। ই বাড়িত থাকিন জিকিরর আওয়াজ। থুড়া আরো কতখান যাইন আপনে, ই বাড়িত থাকিন কিতার আওয়াজ আর, ই বাড়িত থাকিন কান্দার আওয়াজ আর। তার মানে তাইন জিকির করিলাইছইন, এখন আত উঠাইয়া দোয়া করিয়া কান্দিতরা। আরো কতখান যাওয়ার পরে আরেক বাড়ি আইলো, ইয়া দুই তিন বাড়ি হসে ইটে, ইনো কিতা? তাহাজ্জুদর সময় ক্যাঁ কলর ডাক আর। কিতা ডাকের? কলে ডাকের। তার মানে ই বাড়ির মুরব্বি অকল উঠি গেছইন, উঠিয়া এখন তারা পেশাব থাকিন ফারিগ অইয়া, ইস্তেঞ্জাত থাকিন ফারিগ অইয়া এখন অজুর ব্যবস্থা কররা। ওটা লাগিন কলে কিতা করের? ডাকের। লাইটর কুনু ইন্তেজাম আছলো না ইতাত। বারনির বাদে দেখা যাইতো হবায় থাকির রিমি রিমি বাত্তি করিয়া বুঝা যায় অটো, নি না বুলেট, না স্কুটি কিতা এখানার। বাদে দেখা গেছে কুছু না। ও কুনার গামর দাদাজি খাইয়া খাইয়া খানো আইতরা, ফজর অক্ত মসজিদো আইতরা। নমাজর বাদে, ইয়া আল্লাহ, লেফটন এক পাঁচ ছয়টা থাকতো। আমি তাউরি মাতিয়ার না, ঠিকে মাতিয়ার। ভাই অকল মাতইন না আপনাইন্তে। কেনে আইবার রাস্তা নাই, চউখেও বালা করি দেখতা না। অউ যে লেফটন সারা রাইত চলতো, অগু লইয়া আই যাইতা। আমরার পূর্বজ অকল আছলা ওতা এলাকাত, কুনু জিনিসর কমি আছলো না। আর আইজ আপনে শেষ রাইত তাহাজ্জুদর সময় একবার চক্কর মারবা, বিশ্বাস অয় না আপনে, কিন্তু একবার মারিয়া দেখবা। বুঝা যায় কিতা জানইন নি? আজরাইল সদরবন্দর এলাকার এক কুনাত আইয়া দম লইছইন, তান সেনাবাহিনী লইয়া, আর কইছইন, "ওবায় থাকির তুমি হামাও, ওবায়দি তুমি হামাও, ওবায়দি তুমি হামাও।" এলাকা বাতলাইয়া দিলাইছইন, আর হর ঘরো গিয়া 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 টিফা মারিয়া সবরে মারিয়া গেছইন গি। ই এলাকার ই সমাজে একজন মানুষ জিন্দা নাই, শেষ। ওলা অবস্থা বুঝা যায়, একজন মানুষ এলাকাত জিন্দা নাই। ইতাত বরকত আইতো কান থাকি? আইজ রাইত ঘুমাইতেও শান্তি নাই আমরার। কুন দিন সরকারে কইবো উঠিয়া যাওগি, দিলো সুকুন নাই, দিলো ইতমিনান নাই, কেনে থাকতো আমরার? থাকবার কথা অত্তা না। আল্লারে নারাজ করছি, আল্লার নাফরমানি করছি। নবীর আখলাক আর নবীর চরিত্র আমার জীবনো আনছি না। নবীজির সুন্নতর জনাজা আমি আমার ঘর থাকিন, বাড়ির থাকিন বার করছি। কেনে আমরা এহুদ আর নাসারা আর অমুক আর হমুকরে দুষ দেই? কোরআনর বেয়াদবি কররা, হদিসর বেয়াদবি কররা, মসজিদর বেয়াদবি কররা, হ্যাঁ, এর বাদে কিতা মক্কা মদিনার বেয়াদবি কররা, তইন তারারে আপনে বকিবা না। আমরা কোরআনর ইজ্জত কানো দিলাম, আমরা হদিসর ইজ্জত কানো দিলাম? নবীর সুন্নতর জনাজা আমার ঘর থাকিন বারর, আমার জীবনো নবীর সুন্নত নাই। আমি যুদি নবীর সুন্নতর আদর্শকারী যুদি বনি যাইতাম, দুনিয়ার মানষে আমার নবীরে গাইলাইলা না অয়। আমার আখলাক, আমার চরিত্র, আমার কালচার দেখিয়া দুনিয়ার মানষে কইতরা, "এই জাতি যারে মানে, ইগু মনো কয় অলা বাদ আছলো, ইগু মনো কয় অলা জানি আছলো, ওগু মনো কয় অলা ডাকু আছলো।" যার কারণে মুসলমানর মধ্যে জানি অকল বেশি, মুসলমানর মধ্যে ক্যারেক্টারলেস মানুষ বেশি। তারারে দুষ কেনে দেই? হুনছলানি দুশমনে কুনুদিন দুস্তি করবো? দুশমনে তো গুনে সবসময় হে দুশমনি করাত থাকবো। আমরা তো নবীর দুস্ত নানি, আমরা তো নবীর মাননেওয়ালা। নবীর মাননেওয়ালা অওয়ার বাদে আমরা নবীর লাগি কিতা করি আর? তো তার লাগি আমি মাতো আছলাম, আল্লার নবীয়ে বাড়িত সময় দিতা। নেকবখত আর বালা মানষর পরিচয় অইলো বাড়ির মধ্যে সময় দেওয়া, বাড়িত থাকা, বাড়িত টিকিয়া রুয়া, ফ্যামিলির লগে, বিবি বাইচ্চাইন্তর লগে সময়রে কাটানি, ইগু অইলো বালা মানষর পরিচয়। আমরা অশান্তি লাগি যাই বাড়িত থাকলে। বেটিও দোয়া করে মনে মনে, "আজরাইল কুনবালা বার অইয়া যাইতা।" গেলে তাই শ্বাস লয়, আরো দুইবার দুরুদ মনো কয় পড়ে নবীজির উপরে, গেছইন, লেইটে অউক্কা। না, আমি অলা স্বামী বনতাম, আমি অলা বাপ বনতাম, আমি অলা ভাই বনতাম। আমি ঘর থাকিন যাওয়ার বাদে ঘর একদম উজাড় অই যাইতো, ঘর একদম বেচেন অই যাইতো, ঘরর নুরানিয়ত, রুহানিয়ত কমি যাইতো, খালি ইন্তেজার করতা, আইন না কেনে তাইন। তাইন আওয়ার বাদে আপনার পরিবারর, আপনার আলে আওলাদ, আপনার ভাই, আপনার ভাতিজা, সবর চেহারার মধ্যে হাসি ফুটি যাইতো। ওটা অইলো নবীর সুন্নত। তো তার লাগি আমি মাতিছি ভাই, ই ফাগড়ি লাগাইয়া, জুব্বা লাগাইয়া, আর বড় বড় ওয়াজ করনেওয়ালা, লম্বা লম্বা লেকচার মারনেওয়ালা তো বউত অই যাইমু আমরা। কিন্তু আমি আমারে অখান দেখি, আমার কাছে নবীর আখলাক আছে নি, চরিত্র আছে নি? আমার পরিবারর লগে, আমার বিবির লগে, আমার বাইচ্চার লগে, আমার পড়োশির লগে, আমার প্রতিবেশীর লগে আমার ব্যবহার কিলা, আমার আখলাক কিলা, আমার চরিত্র কিলা, আমি একবার দেখি। আল্লার নবীয়ে ফরমাইতরা, "খাইরুকুম খাইরুকুম লি আহলি।" তুমাতান মাঝখান থাকিন সবচে বালা অউ মানু, যে মানু তার বিবির কাছে সবচে বালা। আমরার কাছে তো ফোন আয়, মিয়া বিবির ঝগড়ার মাঝে 10টা যুদিন ফোন আয়, তে নয়টা পুরা তিন তালাকর ফোন আইবো। কয়েকদিন আগে ত্রিগঙ্গা এক এলাকা আছলো, ও সাইডেদি বয়ানো যাইতে অনো পুলিশে দম করাইছে, কইছে, "অমুক হুজুর অমুক জাগাত যাইতা নি?" আমি কইছি, "জি অয়।" কইলা, "তে হুজুর, ইনো গিয়া মিয়া বিবির সম্পর্কর ব্যাপারে আপনাইন্তর নবীয়ে যেটা কইয়া দিছইন, অগু থুড়া কইবা।" আমি কইলাম, "হিন্দু পুলিশে ইখান মাতে কেনে?" কইলা, "হুজুর, আমি দুঃখে কইয়ার আপনারে, আপনে ইসলামিক স্কলার, অতার লাগিন কইয়ার, আমি জানি আপনে অনো যাইতরা। আমরার কাছে শর মাঝে 80টা কেস অইবো মুসলমান মা বইন অকলর, আর খালি বাদ কেস।" হিন্দুয়ে কইতে মজবুর। আইজ আমরা অউ দরজায় গিয়া পৌঁছিছি। আল্লার নবী আলাইহিস সালামে ফরমাইতরা, ইনসানে যে সময় তার জবান থাকিন একটা শব্দ বার করে, আল্লার আরশর খুঁটি পর্যন্ত কাঁপি যায়। কিতা অই যায়? আল্লার আরশর খুঁটি কাঁপি যায়, অলা খুঁটি কাঁপি যায়। ই শব্দ অইলো তালাক। মুসলমানে তার জবানর লাগাম ছাড়ি দিছে। আল্লার কানুনরে যে সময় গলত আমরা ইস্তেমাল শুরু করছি, জালিম হুকুমতে আমরারে তালাকর ব্যাপারে কিতা করছে, কানুনরে মুসল্লত করি দিছে। যে সময় আমরা অইন্যর হকরে দাবানি শুরু করছি, কেনে আল্লায় খুদ ফরমাইতরা, "আমি কেউরর উপরে জুলুম করি না।" যে সময় তুমিতাইন নিজে নিজর উপরে জুলুম করবায়, অউ সময় আমি তুমাতান উপরে জুলুমর সাজা দিমু, জালিম অকল মুসল্লত করমু। আল্লার কানুন ইগু, বিধান আল্লার। আমরা যে সময় জুলুম করা শুরু করছি, বইনাইন্তর হক, ভাইয়াইন্তর হক, এর বাদে মা বইন অকলর হক, মসজিদ মাদ্রাসার হক, যে সময় আমরা দাবানি শুরু করছি, কিতা করছে? হুকুমতে আমরার উপরে পঞ্জা গাড়া শুরু করছে। হর মুসলমানরে, হর বন্দারে, হর ইনসানরে জমিনি ফিকিরর মধ্যে, জমিনি টেনশনর মধ্যে ফালাই দিছে। আইজ কেন ই টেনশনো পড়ি? আমরা আমানতো খেয়ানত করিয়ার, এটা কিয়ামতর নিশানি। তাই মাতো আছলাম আল্লার নবীর চরিত্র, আল্লার নবীর আখলাক। বাড়িত যে সময় আল্লার নবী থাকতা, নিজর খিদমত নিজে করতা, ঘরর সাফাই নিজে করতা। এর বাদে আল্লার নবীয়ে বাড়ির ঘরর যেটা হান্ডি বাসনরও যেটা খেদমত আছে না নি, কাজ কাম আছে, কুনু সময় আল্লার নবীয়ে ইতা নিজেও করতা। আম্মা আয়েশায় রুটি বানাইতরা, অনো মাতো আছলাম, আল্লার নবী অনো বইছইন, বইয়া রুটি বানানিত লাগছে। জোরে কইন সুবহানাল্লাহ। মা বইন অকলে মাংস বানাইতরা, মাছ বানাইতরা, হ্যাঁ, উরি বানাইতরা, শাক বানাইতরা, শালগম বানাইতরা, কুনুদিন আত বাটাইছলাম? আপনাইন্তে কইবা, "ইতা কি জাত আবার ওয়াজ?" হ্যাঁ, ওটাও তো দিন, ওটাও আসল দিন, ওটাও তো নবীজিয়ে শিখাইয়া গেছইন আমরারে। আল্লার নবী রুটি বানাইয়া তানরে দিয়া, টাইম ইনো শেষ, অইন্য ঘরো যাইতা, হনো গেছইন গি। ঘুরি আইতে সময় উগি দিয়া দেখলা আম্মা আয়েশা রুটি বানাইতরা, কিন্তু চেহারা বড় লাল, থুড়া রাগর ভাব একটা। জিগাইলা, "আয়েশা, কিতা অইছে?" ও কইলা, "কইতরায় নি, ও আপনে যেখান রুটি বানাইয়া দিছইন, সব হেদিলাইছি, ইখান আর হেদেও না দেখিও, যেলা ওলা থাকে, তাওয়ার উপরে দিলেও ইখান যেলা, তন্নুরো ডাললে যেলা আছে, ওলা, খাসা বুঝা যায়।" আল্লার নবী আগুয়াইলা, আগুয়াইয়া কইলা, "ইখান কুনখান রুটি?" কইলা, "আপনে যেখান বানাইয়া দিছইন।" ও নবীজিয়ে কইলা, "আয়েশা, যে রুটিত মুহাম্মদর আত পড়ি যায়, ই রুটিরে আগুইনে জ্বালাইতে পারতো না, আগুইনও ই রুটির উপরে হারাম অই যায়।" সুবহানাল্লাহ। আগুইনও ই রুটির উপরে কিতা অই যায়? হারাম অই যায়। আল্লার নবী আলাইহিস সালাম কুনু সফরো যাইতে সময় লটারি মারতা। লটারি মারিয়া যে বিবির নাম আইতো, এনরে লগে লইয়া যাইতা। তো বুঝা গেছে আল্লার নবীর সুন্নত, সফরো আল্লার নবীয়ে তান পরিবার লইয়া যাইতা। আমরা ইলা কুনু সফর করছি যে সফর আমরার পরিবার লইয়া যাইয়ার? বেশিরভাগ তো থইয়া যাইগি, থইয়া যাইগি আমরা। লইয়া যাইতাম কুনু সময়, তারারেও থুড়া দুনিয়া দেখাই না। তে আল্লার নবী আলাইহিস সালাতু ওয়াস সালামে যার নাম উঠিতো তানরে লইয়া যাইতা। আর কিলা লইয়া যাইতা? হাউদজ বানাইল থাকতো, পালকি। আমার আগর বাপ চাচাইন্তে বুঝ পাইবা যে, ও যে মইয়িতর খেওর যে আছে না নি, ও খেওরর লাখান থুড়া বড় থাকে, আর উপরে একদম গুন্টা দিয়া থাকে, আর ওখানোর ভিতরে আল্লার নবীর পরিবার থাকতা, আর চাইরজন সাহাবিয়ে ধরিয়া লইয়া যাইতা। যেটারে ডুলি কওয়া অয়, পালকি কওয়া অয়। তে একবার আল্লার নবী আলাইহিস সালাতু ওয়াস সালামে আম্মা আয়েশার নাম উঠিছে, সফরো লইয়া গেছইন। আইতে সময় আরবর জমিন তো ফাড়িয়া এলাকা, পাহাড়, পাহাড়। আইতে সময় এক বড় এক ফ্ল্যাট জমিন পাইছইন, ইনো উঁচা নিচা নাই, একবারে সমান সপাট জমিন। আয়েশারে কইলা, "আয়েশা, চলো আমরা অনো দৌড়াদৌড়ি খেলাই।" মাত বুঝবা বালা করি। কিতা খেলাই? রেস কম্পিটিশন খেলা করিয়া চলো, যেটা আইজ দুনিয়ার মানষে করের। বড় বড় ধনী যেটা দেশ আছে, তারা রেসলিং করায়। আল্লার নবী কইলা, "চলো আমরা রেস দৌড়াদৌড়ি একটা খেলাই, কে জিতিতে পারে দেখি।" আম্মা আয়েশার বয়স কম আছলা, ফাতলা আছলা। তাইন নবীজিরে কইতরা, "আপনে আমার লগে কম্পিটিশন করতা পারবা নি আপনে? আপনে নু অলা দেখাত রই দিবা, আমি আপনার আগ মারি দিমু।" নবীজি কইলা, "চলো না, খেলাইয়া দেখি একবার।" কইলা, "তে ও যে সাহাবা অকল, তারা?" কইলা, "আমি তারারে আগে ফাটাই দিমু, ই জমিন একদম খালি করি দিমু, তারা অইন্য জাগাত তলে যাইবাগি, আর আমরা অনো দৌড়াদৌড়ি করমু, চলো।" সাহাবা অকলরে কইছইন, সাহাবা অকল তো নবীর কথার দিওয়ানা থাকতা, বস নবীর কথা বারইতো আর আমল করতা, অত মায়া আছলো নবীজির লগে। তে আল্লার নবী খালি অলা করতা, দুইও বায় সাহাবা অকল পুরা কেয়ারফুল, সেফ কুনবায় ফালাইন। ইবায় যুদিন ফালাইন, ও সাইডর সাহাবা অকলে ড্রাইভ মারি আল্লার নবীর খাসরে, সেফরে আতো লইলইতা। আর লইয়া فدلك بها وجهه, খাস মলিয়া, তবররুক, নেয়ামত মনো করিয়া চেহারার মধ্যে, শরীলর মধ্যে ঘষাইতা। যে সাহাবিয়ে পাইতা না, এইন হেনর গেছে গিয়া অলা তাইন শরীলো ঘষাইয়া হেন কাছ থাকিন লাগাইতা। অত মায়া আছলো সাহাবা অকলর নবীজির লগে, আর নবীর সাহাবা অকলর প্রতি আছলো। সাহাবা অকলরে কওয়ার বাদে তারা দূরই গেছইন গি। খালি ময়দান একবারে। ইন্ডিয়া পাকিস্তানর ফাইনাল ম্যাচ অইতো। তো চিন দেওয়া অইছে, দুইওজনর দৌড় অইছে, বরাবর দুইওজন যাইতরা। যে সময় যেনো চিন দেওয়া অইছে, ইনো পৌঁছি দিতা, আল্লার নবীয়ে তানর রেসটা থুড়া কমাই লইছইন। রেস কিতা করি লইছইন? থুড়া কমাই লইছইন। আম্মা আয়েশা ইখান বালা করি বুঝাই দেইন না যে আল্লার নবীয়ে রেসটা কমাইতরা করিয়া। আম্মা আয়েশায় আগ মারি দিছে। আর কইলা, "আমি কইলাম না নি তুমি পারতায় না আমার লগে?" তে আম্মা আয়েশার খুশিটা কমছে নি না বাড়িছে? বাড়িছে। দেখইন তান পরিবাররে খুশ করবার লাগি নবীজিয়ে কি পন্থা আপনাইছে। এরপরে অলা কয়েক বছর বাদে অলা একদিন লটারিত আবার নাম কার উঠিছে? আম্মা আয়েশার। ই সময় আবার থুড়া তাজা উজা অইগেছইন তাইন। বাক্কা কয়েক বছর বাদে তখন পুরা এক বেটি দুকা অইগেছে। অলা নবীজি সফর থাকি ঘুরি আইতে সময় আয়েশারে কইলা, "আয়েশা, চলো আইজ আবার থুড়া খেলা অই যাউক না, রেসলিং অই যাউক।" আম্মা আয়েশা কইলা, "এ রে, ও মনো আছে নি, 2011ত হারিছলায়।" আবার কইলা, "দেখিলাই না, تلك الأيام نداولها, হি সময় তুমি জিতিছো, আমি হারিছি, হি সময় উল্টা অই যাইতে পারে।" বলে, "না, আপনে কুনু কলে আমার লগে পারতায় না।" আচ্ছা, অই যাউক বা। সাহাবা অকল আগে পাঠাইছে, ময়দান খালি, আবার দৌড় দিছইন দুইওজনে। একবার তসব্বুর করউক্কা, থুড়া ফিকিরর মধ্যে আনউক্কা। যারে আল্লায় সারা জাহানর নবী বানাইছইন, যার আতো জন্নতর চাবি দিছইন, যে জন্নতো না গেলে কুনু নবী জন্নতো হামাইতে পারতা না, যে নবী আল্লার কাছে দরখাস্ত করার বাদে কিয়ামতর দিন হিসাব ওপেনিং অইবো, যে নবীরে অথরিটি দেওয়া অইবো, আপনে যার প্রতি শাফাআত করবা, যার লাগি করবা, আমি তারে জন্নতো হারাইমু। যারে কিয়ামতর দিন মাকামে মাহমুদ দিবা, যারে কিয়ামতর দিন হাউজে কৌসরর মালিক বানাইবা, অউ নবী পাহাড়র উপরে তান পরিবার লইয়া দৌড়াইতরা। ওটার নাম অইলো ইসলাম। যে সময় চিন সইলাইতা না নি, আল্লার নবী আগর ফিরা তো রেস কমাই দিছইন, এখন থুড়া স্পিড বাড়াই দিছইন, গিয়ার 11ত আছলো, 12ত দিলাইছইন। এখন আম্মা আয়েশার আগ মারি দিছইন কে? নবীজিয়ে। অউ আল্লার নবীয়ে কিতা করছইন? আমার উস্তাদে তর্জমা করতে সময় কইতা, "هذه بتلك", অলা আতর মধ্যে জো করিয়া, "আয়েশা, তুমি নি কইলে আমি হারিমু, অইগেছে নি? বাস বদলা পুরা অইগেছে। একদিন তুমি জিতিছো, একদিন আমি জিতিছি।" আসলে দৌড়ানি মকসুদ না, তানর পরিবারর দিলরে জিতা মকসুদ, জীবনর মধ্যে খুশি আনা মকসুদ, লাইফ স্টাইলটা টেনশন মুক্ত আর টেনশন ফ্রি করা মকসুদ। আইজ দেখি আমরার কাছে ইতা আছে? যত বিলে পরিবারে কইছইন না, 10-12 দিন কইছইন না, তান লাগি এখান কাপড় আইতো না। অউ কইতে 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 হেরান, এর বাদে গিয়া আমি আনি। কুনু সময় আনা কইয়া এখান আনিয়া দিলাই না। তাইন আবো কইছইন না, তুমি দেখিয়া বুঝিলাইছো। আনার বাদে কইবা, "ইখান কার লাগি?" "তুমার লাগি, আমি দেখছি, দেখিয়া লইয়া আইছি।" অটোমেটিক মায়া বাড়ি দিবো। ওটাও আল্লার নবীয়ে শিখাইছইন। নারী যে রূপে দেখো, আল্লার নিয়ামত। এক নারী জন্ম লওয়ার বাদে ফুড়ি থাকে, যেছার ফুড়ি তো অইবো না নি? অউ ফুড়ির লালন পালন করলে বাফর কি দরজা? আল্লার নবীয়ে কইতরা, যে কুনু ফুড়ির, কুনু এতিম বাইচ্চির, কুনু বনির, হ্যাঁ, কিতা করবো, জন্মর পরে লালন পালন যুদিন করে, তে লালন পালন করিয়া শাদি যুদিন বালা জাগাত দেওয়াইলায়, এই গার্জেনরে আল্লায় কিয়ামতর দিন আমার লগে অলা হাশর করবা। জুরে কইন সুবহানাল্লাহ। নবীজিয়ে অলা দেখাইছিল, অলা। অউ ফুড়ি যে সময় থুড়া বড় অই যায়, কেউরর বইন বনি যায়। বইনরও মাকাম। আল্লার নবীর একজন বইন আছলা, দুধ পিতা বইন, ইয়ানি যে মার কাছে দুধ খাইছইন হযরত হালিমা, অউ হালিমার দুধ আরেকজন ফুড়িয়ে খাইছলা, এনর নাম আছলো সীমা, নবীজির দুধারি বইন আছলা। আল্লার নবী আলাইহিস সালামে তান বইনর লাগি তানর শরীলর চাদর যেখান অখান খুলিয়া নিয়া দিছইন, আর তানর বইন অউ চাদরো বইছে। কত ইজ্জত করছে। একবার মদিনাত গেলা, আল্লার নবীয়ে খবর পাইলা, খবর পাওয়ার বাদে খবরওয়ালা পাইছইন যে বইন যে সময় আইছইন, লম্বা কাহানি হিবায় যাইয়ার না আমি, বইন আওয়ার বাদে সাহাবা অকলে রুকি লাইলা, ই আজনবী বেটি ইনো কিতা লাগি আইলো? তাইন কইলা, "মোহাম্মদরে কইও আমি তান বইন আইছি।" সাহাবা অকল পরেশান, আরে আল্লার নবীর তো কুনু বইন নাই, এইন কান থাকি আইলা? অউ তারা আচরিত অইয়া গিয়া কইলা, "ইয়া রাসূলুল্লাহ, এক বেটি আইছে, কয় বুলে আপনার বইন, আর নাম অইলো সীমা।" কইতেউ নবীজির বচপনর কথা মনো অইগেছে, আমি যে মার কাছে দুধ খাইছি, হযরত হালিমার কাছে, হ্যাঁ, অউ মার কাছে দুধ অউ সময় এক ফুড়িয়ে খাইছলা, এনর নাম আছলো সীমা, এইন তো আমার বইন। একলগে দুধ দুইওজনে খাইছে এক মার কাছ থাকি। এইন আইছইন নি? সাহাবা অকলে, "জলদি আমার বইনর দরওয়াজা খুলিয়া দেও।" আল্লার নবীর কাছে আইছইন, নবীজিয়ে তানর চাদর বিছাইয়া দিছইন, লম্বা সময় গফ অইছে। হ্যাঁ, এর বাদে যে সময় বইন ঘুরিয়া যাইতা গিয়া নানি, আল্লার নবী আলাইহিস সালামে বইনর উটর লাগাম ধরিয়া আটি আটি নবীজি যাইতরা, বইনরে উপরে বুয়াইয়া, আর আস্তা উট, আর যে যত মানুষ আইছলা, অতা সব মানষরে হাদিয়া, তানরে হাদিয়া দিয়া, একদম আমরার ভাষায় কইন গাড়ি লাইছইন আর কি, একদম বুঝা ভরিয়া আল্লার নবী মদিনাত থাকিন বইনরে বিদায় দিছইন। আইজ আমরা কিতা করিয়ার? 7 বছর, 8 বছর, 9 বছর, 10 বছর, ইলাও আমরা মুজরিম অকল আছে, আমরা বইনিন্তর বাড়িত যাই না। জুহি আব্বার শ্বাসর মালা টুটি গেছে, এর বাদর দিন থাকি দরবার শুরু অইগেছে বইনর বাড়িত। 8 বছর, 9 বছর, 10 বছর অইগেছে, বইনও আমার বাড়িত আয় না। একবার আপনে বইনর জাগাত সুচিয়া দেখইন, যে বইন মার বাপ থাকতে সাপ্তাত একবার আইতো, মাসো একবার আইতো, বাপে তুকাই তুকাই গিয়া লোকেল মুরুগ আনিয়া দাম ধরে আর ফুড়িরে খাওয়াইতা। আইজ অউ বইন 7 বছর, 8 বছর অইগেছে, বাপ মারা যাবার, মা মারা যাবার, ই বইন বাড়িত আয় না, ই বইনর কলিঞ্জাত কিতা জ্বলবো কুনছে? আয় না কেনে? একমাত্র আমার কারণে, আপনার কারণে। আপনে সুযোগ দিন না, আপনে লাইন দিন না, ব্যবহার বাদ করইন, বেইজ্জত করইন, বেহুরমত করইন। স্বামীয়ে যে মান সম্মান পাইতো বাপ থাকতে, শ্বশুর থাকতে আর শাশুড়ি থাকতে, ই সম্মান এখন পায় না বাইর গেছে। ভাই আবার কয় গাঁওত কিছু মানষরেও, বেশি লালচ দিলে ইলাইয়াও জমিন খুজি লইব। তারে ইগুন দিতাম না আমি, ইগুন দিলেও বেশি লইব। তোরে কে গার্জিয়ান বানাইছে রে? বইনে হক বাফর কাছ থাকিন পাইছে, তোর কাছে পাইছে না, না? ইগুন বাফর মিরাস, তুমার মিরাস না। তুমি যে ইগুনতর জিম্মেদার বনলায়, তুমারে কে জিম্মেদার বানাইছে? না কোরআনে, না হাদিসে, কেউ বানাইছে না। তুমার লাগি কর্তব্য আছলো, ফরজ আছলো, আব্বা আম্মা দুনিয়া থাকি যাবার বাদে সপ্তার ভিতরে তুমি সবরে ডাকাইয়া সবর হিস্সা আলগ করি দিতায়। তুমার উপরে ফরজ আছলো অগু। আর তুমি তো সবর গুন দলা করিয়া আর ইতার উপরে আজদা বনিয়া, ফাটুয়া বনিয়া তুমি বইছো। আর মাত অখান মাতো, ইতা বেশি লইবা, ইতা দালিদ্দর। তুমারে ই কাজো কে লাগাইছে? বেচিতা না কিতা করতা, দালিদ্দর না বালা, ইতা তো তুমারে লাগাইছইন না, না? বাফে ই জিম্মা দিছইন না তুমারে, শরীয়তে দিছে না ই জিম্মা তুমারে। তুমার লাগি ফরজ আছলো তুমি তারার হকরে আলগ করিয়া দিতায়। ই ধরনর জালিম অকলও আছে। অতার লাগি আমি কই আমার ভাই অকল, বইন অকল, ভাইয়াইন্তর নানি মাথার তাজ থাকইন। আমি যেমন লাখান ফাগড়ি লাগাইছি, দেখতে বাদ লাগের নি এখন? কইন চাইন ভাই অকল, বাদ লাগের নি? আচ্ছা, এখন আমারে যে আপনাইন্তর কাছে যে আমি সুন্দর লাগিয়ার, দেখতে ভাল লাগের, তো কি খুলি লাইছি এখন? অলা লাগের নি না কম লাগের? কম লাগে। ওটাও আমি কইতাম চাইয়ার। ভাইয়াইন্তর মাথার মুকুট আর তাজ থাকইন বইন। বইনিন্তে প্রাউড মেহসুস করইন, গৌরব মেহসুস করইন, আমার ভাই অলা, আমার ভাই অলা। কিন্তু গাইজ, ভাইয়াইন বইনিন্তে কইতে শরমায়। আপনার বইনি জামাই মানিলাইন করোড়পতি, আরবপতি, লাখপতি, আর আপনে ভাই হাজারপতি মানুষ। রুজমাররা নিত আনলা, নিত খাইতরা আপনে। আমি আপনারে গ্যারান্টি দিয়া কইয়ার, এর খিলাফ অইতো না, হাছা অখান অইবো। আপনার ভাই, আপনার বনি জামাইয়ে ঈদর মৌসুমো ইয়া কুনু খুশির মৌকায় কিতা করছইন, আপনার বইনরে 10 না, 20 না, 1 লাখ টেকার জুড়া দিছইন আনিয়া। কতর? 1 লাখ টেকার। আপনে গরিব, আপনার বিছাতো নাই, আপনে কিতা দিতা? অউ খুশির মৌকাত আপনে গেছইন বাড়িত। বাড়িত যাইতে সময়, বনির বাড়িত যাইতে সময় আপনে কুছু না, মাত্র 300 টেকা দি কিতা করছইন, আপনে একটা জুড়া লইয়া গেছইন। মাত্র 300 টেকা দি, আরো তলে আপনে উন্না এখান 100 টেকা দি লইয়া গেছইন। ইয়াকিন মানইন, 1 লাখ টেকার জুড়া ফিন্দি আপনার বইনে অতখান শান্তি পাইতো না। গরিব ভাইর 100 টেকার উন্নার মাথাত দিয়া নমাজ পড়িয়া যেখান শান্তি পাইবো, আত উঠাইয়া চকুর পানি বাওয়াইয়া বইনে আপনার লাগি দোয়া করবো। কিন্তু আইজ অতা রিশতা আমরা তুড়ি লাইছি। নবীজির সুন্নত আছলো, আল্লার নবীয়ে ব্লাডর রিশতা তুকাই তুকাই বার করতা। এক তো আমরার দিল ফাত্তর অইগেছে, আর দুই নম্বর জালিম মোবাইলে কুটুম খেশর ভিতরে যে একটা সম্পর্ক আছলো, আটা যেটা আছলো না নি, একদম নষ্ট করিলিছে। এখন তো হিমন্তর আমরা নারা দিয়ার, হাম দু হামারে দু, হাম দু হামারে দু। আমি, আমার পরিবার, আমরার দুইজন, একজন আব্দুল্লাহ আর একজন সুমাইয়া, বস অইগেছে, আর কার ফিকির করতায়? এটা ফিরাউনি নারা, ইগু নববী নারা না। নববী নারা অইলো, স্লোগান অইলো, হাম অওর হামারে সব। আল আহলু, আল খালকু আয়ালুল্লাহ। মখলুক সব আল্লার কুম্বা, আল্লার পরিবার। আমরা কিতা করতাম? একজনে আরেকজনরে মায়া করতাম, মহব্বত করতাম। বাড়িত আপনার মেহমান আইবা, এইন রিস্ক লইয়া আইবা, মেহমানদারি করবা, আপনার রিস্কর মধ্যে বরকত অইবো। যত দিবা, যত খাওয়াইবা, কমতো না, বাড়াইয়া দিবা আল্লায়। অলা দেওয়া দিবা, তুমি বুঝতায়ও না, তুমার নসলে শান্তি করবো, হ্যাঁ, আরাম করবো, আল্লায় অলা দেওয়া দিবা। ইটা থাকি আমরা দূর অইগেছি। আগে মা বাপ অকলে দিন রাইত মেহনত করিয়া, দিন রাইত মেহনত করিয়া, রাইত 8টা 9টার সময় আলগাপুর বাজার থাকিন বেগ টানি টানি, টানি টানি লইয়া আইতরা, আর বেগো কিতা কররা, 1 KG 2 KG apple লইয়া আইতরা। ঘুম থাকিন উঠাইয়া ফুয়া ফুড়িন্তরে খাওয়াইন। আর এখন ফুয়া আলগাপুর ঘড়ি দেখে, রাইত থুড়া অই যাউক, গনাই যাউক, গনানির বাদে বাড়িত যাইমু। কেনে? আপেল লইছি, আঙ্গুর লইছি, এখন মার বাপে দেখিলাইবা। আগে মা বাপে ঘুম থাকিন উঠাইয়া ফুয়া ফুড়িন্তরে খাওয়াইতা, আর এখনকুর আওলাদে রাইত গনাইয়া যায়, তাকে মা বাপে যদিন দেখিলাইন, তারারে দেওয়া লাগবো। ই তরিকা নববী তরিকা না। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে খাইতা না, যত বিলে তাইন দস্তরখানো মেহমান পাইতা না। মেহমান না পাইলে রাস্তাত যাইতা গিয়া, চিনউক্কা যায় না চিনউক্কা, টানিয়া লইয়া আইতা বাড়িত, অউ দস্তরখানো বুয়াইতা, এর বাদে তাইন খাইতা। সুন্নত আছে। আল্লার নবী আলাইহিস সালাতু ওয়াস সালাম একবার জাবির আইলা, আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আপনার দাওয়াত আমরার বাড়ি, আপনার দাওয়াত আমরার বাড়ি।" আল্লার নবী আলাইহিস সালামরে খালি দাওয়াত দিছইন, তে তো খানি কয়জনর বনবো? একজনরও নানি। দাওয়াত একজনর দিলে খানিও তো এক দুইজনর বনবো। আচ্ছা, আল্লার নবী কিতা করলা? মসজিদে নববীত সাহাবা অকল প্রায় ইতা 100-150 সাহাবা অকল আছলা। অউ কইলা, "ও সাহাবা অকল, হুনো রে বা, আইজকুর আইজকুর দাওয়াত জাবিরর বাড়ি।" জাবিরর পাওর তলটা কিন্তু কিতা অইগেছে, মাটি গেছে গি, আল্লাহ, ইতা কিতা করলা তাইন? আমি কলকলে আইয়া কইলাম, তানর দাওয়াত, হুজুরর দাওয়াত, আর হুজুরে দিলাইলা লগে সব ছাত্রর দাওয়াত। জাবির রাদিয়াল্লাহু তাআলা আনহু দৌড়াইয়া গেছইন বাড়িত। বাড়িত গিয়া কইলা, "আইজ তো সব শেষ।" কইলা, "কিতা অইছে?" কইলা, "তুমি আমারে কইয়া দিছো নবীজিরে দাওয়াত দিতাম, আমি দাওয়াত দিছি। এখন আল্লার নবীয়ে দিছইন সব ছাত্ররে, মসজিদে নববীত যত ছাত্র আছইন সবরে দাওয়াত দিছইন, অউ লইয়া আইতরা।" বিবি বুঝদার আছলা, দিনদার আছলা। কিতা আছলা? বুঝদার আছলা। আর যে বুঝদার এইন দিনদার অইবা। অউ কইলা, "হুনো, সব ছাত্ররে, সাহাবা অকলরে দাওয়াত তুমি দিছো না নবীজিয়ে দিছইন?" বলে, "না, না, না, ইতা নবীজিয়ে দিছইন।" কইলা, "টেনশন লইবা না, তাইন যদিন দাওয়াত দেইন, তে ব্যবস্থা তাইন করবা। আমরা যারে দাওয়াত দিছি, বস তাইন আইগেলে অইছে। আল্লার নবীয়ে পুরা টিম লইয়া গেছইন। আর খানি বনছে এক দুইজনর, কত বড় টেনশন, কইন চাই। আল্লার নবীয়ে জাবিররে কইছইন, জাবিরর চেহারা দেখিয়া বুঝিলাইছইন। কইছইন, "জাবির, কুনু টেনশন না, যে হান্ডিত বানাইছো, হান্ডি লইয়া আও।" অউ কইছইন, "অউ খালি তুমি দিতে থাকিও, ডাকনি ইখান হরাইও না। তুমি খালি দিতে থাকিও, ডাকনি হরাইও না।" দিতে আছইন, খাইতে আছইন, খাইতে আছইন। সবে পেট ভরিয়া খাইছইন, যেলা অলা রইছে। সুবহানাল্লাহ। এক সাহাবিয়ে দাওয়াত দিলা, "ইয়া রাসূলুল্লাহ, আপনার দাওয়াত।" নবীজিয়ে দাওয়াত কবুল করছে, গেছইন। যাওয়ার বাদে কইছইন, "আল্লার নবী, আমারে শানা দিও।" ছাগলর, একটা ছাগল বুনিছইন, ছাগলর আগর সাইড খাইছইন। কইছইন, "আরেকখান দেও।" আল্লার নবীয়ে খাইছইন। কইলা, "আরেকখান দেও।" ই সাহাবিয়ে কইলা, "এরে," মনে মনে তাইন কইরা, "ছাগল তো আমি একটা জবো করছি, আগর তো দুখানো, আর তো।" অউ তাইন একে একে যোগ করিয়া দুই করিয়া, কইয়া, করিয়া আল্লার নবীরে, "ইয়া রাসূলুল্লাহ, ছাগল এগু জবো করছি, আগর তো শানা খান মাত্র দুখান।" আল্লার নবীয়ে কইলা, "তুমারে আমি কইছি নি হিসাব করতায়? এক ছাগলর দুখান না তিনখান না একখান আমি তুমারে হিসাবো লাগাইছি নি? তুমারে কইছি দিবার লাগি, তুমি দিতায়। কাশ, তুমি ই অঙ্ক না করিয়া যুদিন আমারে দেওয়াত থাকতায় যুদিন, তে আমার উম্মতেও মনে অয় খাইলা অনো, শেষ অইলো না নি। তুমি অঙ্ক যে সময় করিলাইছো না নি, অউ সব বেড়া লাগাই দিছো, তো শেষ অইছে।" তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আমি কওয়াত আছলাম, আল্লার নবী আলাইহিস সালাতু ওয়াস সালামর সুন্নত, ঘরো নবীজিয়ে কাজ করতা, কাম করতা, নরমাল মানষর লাখান রইতা। এর বাদে কানা রাসূলুল্লাহ মুতাওয়াসিলাল আহজান, নবীজির আখলাক আছলো, সব সময় আল্লার নবী আখেরাতর ফিকিরর মধ্যে রইতা। নবীজির জেহনো দিমাগর মধ্যে একটা ফিকির থাকতো, একটা চিন্তা থাকতো। কিওর চিন্তা? ফিকরুল আখিরা। নবীর ফিকির আছলো আখেরাতর। হিনোর ফুলসিরাতর ঘাট থাকিন, কবরর সওয়ালাত থাকিন, আমরা কিলা বাঁচিতাম, আমার উম্মতরে কিলা বাঁচাইতাম, আখেরাতর ফিকির। লা আইশা ইল্লা আইশুল আখিরা। আল্লার নবীয়ে কইতা, একবার গাত খুদিতরা আর টুকরির মধ্যে মাটি লইছইন আল্লার নবীর কান্দো, অউ মাটি থুড়া থুড়া তলে দিয়া পড়ের, আর আল্লার নবীয়ে দূরই নিয়া কিতা কররা, মাটি ফালাইতরা, আর সাহাবা অকলরে কইতরা, "ও আমার সাহাবা অকল, লা আইশা ইল্লা আইশুল আখিরা, আসল আরাম, আসল শান্তি অইলো আখেরাতর শান্তি। আল্লাহ, ফারহামিল মুহাজিরিন ওয়াল আনসার, আল্লাহ মুহাজির আর আনসার অকলর উপরে তুমি মায়া করিও, তারা অত যে কষ্ট কররা দিনর কারণে, আল্লাহ তারারে তুমি আসল শান্তি আখেরাতো দিও।" আমরারও তো আসল শান্তি আখেরাতো অইতো না নি? না, আমরা ইলা না। ইয়া আল্লাহ, এক এক ঘরর ফাউন্ডেশন দেখার বাদে বুঝা যায়, ই বন্দা, ই মনে কয়, হ্যাঁ, ই 100 বছরর ভিতরে আর মরতো না, লাইফ টাইম মনে কয় রইতো। ইয়া জিগাও, চাচা কয় তালা? ফাউন্ডেশন আট তালার। বাবা, কে রইতো ইনো? কম্পিটিশন চলের দুই জিনিস, গাড়ি বাড়ি, বাস, use and throw, use করো, ফালাও, ইয়া বেচো, চেঞ্জিং, বাস, আরেকখান গাড়ি, আরেকখান গাড়ি, ঘরর উপরে ঘর। অউ ডেইলি সার্চ করিয়া দেখমু কুনখান, ইখান ভাল লাগের না অখান, ইখান ভাল লাগের না অখান, ইখান ভাল লাগের না অখান, ইখান ভাল লাগের না অখান। অউ দুই জিনিসও কম্পিটিশন চলের। আর আল্লায় কইরা, "সারিউ ইলা মাগফিরাতিম মির রাব্বিকুম ওয়া জান্নাতিন আরদুহাস সামাওয়াতু ওয়াল আরদ উইদ্দাত লিল মুত্তাকিন।" কম্পিটিশন করো কিতা? নেকির কাজো। আর আমরা করি আর ঘর আর গাড়ি আর বাড়ি। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, তাই মাতো আছলাম, আল্লার নবী আলাইহিস সালাতু ওয়াস সালামর সুন্নতর ব্যাপারে, নবীর তরিকা, নবীর লাইফ স্টাইল কিলা আছলো, মুতাওয়াসিল আল আহজান, সব সময় নবীজির ফিকির থাকতো, আখেরাতর ফিকির। খানকাহি লাইনো একটা সবক আছে, মুরাকাবা। মুরাকাবা, চউখ বন্ধ করিয়া বস আল্লার কুদরতর উপরে থুড়া রিসার্চ করা, থুড়া চিন্তা করা, আল্লাহ, তুমি আসমান বানাইছো, জমিন বানাইছো, আয় আল্লাহ, তুমি সবতার মালিক, তুমি চান্দও বানাইছো, সূরজও বানাইছো, তুমি কত সুন্দর আল্লাহ। চান্দ দেখার বাদে দিল খুশ অই যায়। আসমান কত সুন্দরে লাইটিং করছো, তো তুমি কিলা আল্লাহ অইবা? হ্যাঁ, আল্লাহ জন্নত ইখান বানাইছো, কত যে সুন্দর অইবো। জাহান্নামো আল্লাহ কত ধরনর আযাব তুমি রাখছো। অউ তার চিন্তা করা, রিসার্চ করা, ইতা মানষর সোচ কিতা করিলায়, বদলিলায়। আল্লাহর নবী ফিকিরো থাকতা। কোরআনর আয়াত তিলাওয়াত শুনার বাদে, নবীজির জন্নত জাহান্নামর আয়াত শুনার বাদে হিচকি মারি মারি নবীজি কান্দিতা। আমরা ফিকির করি? আখেরাতর ফিকির আমরার কাছে আছে? আল মাউত লাইসা মিনহুল ফাউত। আর আখেরাতর প্রথম সিঁড়ি অইলো কিতা? মউত। ই মউত থাকি কেউ বাঁচতে পারতাম না। মউতে মেসেজ দে আমরারে, পয়গাম দে, "ইন ফারারতুম আখাযাকুম", যেনো বাগিয়া যাও, ধরি লইমু আমি। "ওয়ালাউ কুনতুম ফি বুরুজিম মুশাইয়াদা, বুরুজিম মুশাইয়াদা।" মজবুত কিলা, আর ওলা ঘর বানাও যেটার ভিতরে হাওয়াও হামাইতে পারে না, এর বাদেও মউতে তুমারে পাকড়ি লইবো। মউত গুনেগারর লাগি কিতা? বড় খতরনাক। আর মুমিনর লাগি, বালা মানষর লাগি মউত একটা গিফট। যে বালা মানুষ সে আল্লারে দেখছে না, আনা দেখি আল্লার কদমো ঝুকের। যে বালা মানুষ আল্লারে দেখছে না, আনা দেখি আল্লার প্রশংসা, তারিফ করের। যে বালা মানুষ, নেক মানুষ আল্লার জন্নতরে দেখছে না, আনা দেখিয়াও জন্নত পাইবার লাগি হে দিন রাইত ইবাদত করের। মউত আবার বাদে, মউত আবার বাদে তার নয়ন দিয়া হে আল্লাহ দেখবো, মউত আবার বাদে তার নয়ন দিয়া হে জন্নত দেখবো, মউত আবার বাদে তার নয়ন দিয়া হে জন্নতর নিয়ামতগুলি দেখবো। অতার লাগি নেক মানষর লাগি মউত একটা তোহফা, একটা গিফট আল্লার তরফ থাকিন। গড গিফট ইগু অইলো মউত। কার লাগি? নেক মানষর লাগি। বার অইয়া যাইবো, হে বুঝু পাইতো না। যে আল্লার রাস্তাত শহীদ অইবো, রিওয়ায়তর মধ্যে আয়, ফরিস্তা অকলে জন্নতি রুমালর মধ্যে লইয়া যাইন, লইয়া যাওয়ার বাদে জন্নতর সবুজ ফাক্কির যে খানির যে থলি যেটা আছে না নি, অগুর ভিতরে হারাইয়া এই ফাক্কিয়ে কিয়ামতর আগ পর্যন্ত তাসরাহু হাইসু শাআত, যেনো চায় মনো চায় অনো ঘুরাইতে থাকে, ঘুরাইতে থাকে। তো তার লাগিন আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমরা থুড়া সুচি, আমরা ই দুনিয়ার থাকিন যাওয়া লাগবো। আসলাম খানো, আইছি মার পেটো, ইনো কয়দিন রুয়ার বাদে আইছি দুনিয়াত, দুনিয়াত কয়দিন থাকমু, এর বাদে খানো যাইমু? কবরো। কবরো কয়দিন রইমু, কয়দিন না, ইখান আল্লায় বেহতর জানইন। এর বাদে অন থাকিন উঠানি অইবো। মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম। আমি মাটি দিয়া বানাইছি, আর অউ মাটিত তুমাতানরে আবার নিমু। ওয়া মিনহা নুখরিজুকুম, আর অউ মাটিত থাকিন আবার তুমাতানরে উঠাইমু। হাশরর ময়দানো তুমাতানরে হাজির করমু, হাশরর ময়দানো হাজির করমু। ইখান আল্লায় পরীক্ষার হল বানাইছইন পুরা দুনিয়ারে। ইনো কিতা করবার লাগি? মেহনত করবার লাগি। খালাকাল মাউতা ওয়াল হায়াত, আল্লায় জিন্দেগি দিছইন, আল্লায় মউত দিছইন। জীবন আর মউত কেনে দিলা? লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। আল্লায় অখান দেখবার লাগি যে আমরার মাঝখান থাকিন কে বালা কাজ করিয়ার, আমরার মাঝখান থাকিন কে বালা কাজ করিয়ার। বালা যুদিন কাজ করি, ফাফিল জান্নাহ, জন্নতো যাইমু, আর বাদ যুদিন কাজ করি, ফাফিন নার, জাহান্নামো যাইমু। গুনেগার কবরো যাওয়ার বাদে জিগার করা অইবো, "মার রাব্বুক, তুমার রব কে?" কইবো, "লা আদরি, কইতে পারি না।" আমি গুনেগার অই যুদিন জিগার করা অইবো, "মা দীনুক, তুমার দ্বীন কিতা?" কইমু, "কইতে পারি না।" আমারে জিগার করা অইবো, "মান নাবিয়্যুক, তুমার নবী কে? ইয়া নবীর বিষয়ে জানো কিতা?" আমি আনসার দিমু, আমি কইতে পারি না। ওয়া আম্মাল মুমিন, বন্দা যুদিন বালা অয়, নেক অয়, আল্লার কদমো ঝুকনেওয়ালা অয়, হারাম থাকিন বাঁচনেওয়ালা অয়, তসবিহাত আদায় করনেওয়ালা, আর আল্লার মায়ার যুদিন অয়, তারে জিগার করা অইবো, "মার রাব্বুক, তুমার রব কে?" বন্দায় জবাব দিবো, "রাব্বি আল্লাহ, আমার রব আল্লাহ।" জিগার করা অইবো, "মা দীনুক, তুমার দ্বীন কিতা?" বন্দায় কইবো, "আমার দ্বীন ইসলাম।" জিগার করা অইবো, "নবীজি কে, তুমার নবীর নাম কিতা?" হে কইবো, "আমার নবী, আমার জান, এনর নাম অইলো মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" এই জবাবর তৈয়ারি তো করা লাগবো না, করা লাগবো না নি? আমরা কর্ম অলা করিয়ার, ইমান থাকিন বারই যাইয়ার। আল্লায় কইতরা, "আও কামিয়াবির দিকে দি, কানো? মসজিদো। আমি আমার কর্ম দিয়া কইয়ার, মসজিদো আইলে কামিয়াব না। কানো? সদরবন বাজারো, ইয়া আলগাপুর বাজারো আড্ডা ইয়ার্কি মারি দুদিন অনো কামিয়াবি। আমার কর্ম দিয়া আমি ইসলাম থাকিন বারইয়ার। আল্লায় কইতরা, অনো আও, অনো আইলে কামিয়াব অইবা। আমার জওয়ানি ইতা ঢলি যাইবো ভাই। চেহারার মধ্যে যে রৌনক আছে, যে তরতাজগি আইছে, ইতা সব ঢলি যাইবো, সব ঢলি যাইবো, শেষ অই যাইবো। কিতা জবাব দিমু রবর সামনে? ও ইনসান, মনো করস নি আল্লায় তোরে অলাউ বানাইলাইছইন? কুনু কাজ নাই, কুনু কাম নাই? না, আল্লায় সাফ কইতরা, আমি তুমারে বানাইছি, আমি জিন্নাতরে বানাইছি, আমার পরস্তিশ, আমার সামনে ঝুকার লাগি, আমার গুলামি, আমার বন্দেগি, আমার কাজ করবার লাগি। আইজ আমরা কিতা করিয়ার? সবতার সময় দিতে পারিয়ার, আল্লার কাজো আমরা সময় দিতে পারিয়ার না। দোকানো 12 ঘন্টা সময় দিতে পারি, বিজনেসো 12 ঘন্টা দিতে পারি, 24 ঘন্টা দিতে পারি, রাইত 2টা 1টা পর্যন্ত আমরা সময় দিতে পারি। আল্লায় আমরারে ডাকিতরা ফজর অক্ত 10 মিনিটর লাগি, জুহর অক্ত 5 মিনিটর লাগি, আসর অক্ত 5 মিনিটর লাগি, মাগরিবর অক্ত 5 মিনিটর লাগি, এশার অক্ত 10 মিনিটর লাগি, সবতা মিলাইয়া মনো কর 1 ঘন্টা অইতো না। 1 ঘন্টা আল্লায় কইতরা, "বন্দারে, আমি তোরে 24 ঘন্টা দিছি, মাত্র 1 ঘন্টা তুই আমারে দিলে আমি তোরে জন্নতর সার্টিফিকেট দিমু।" অউটাও দেই না আমরা। টাইম আইবো। অউ যে লাইফর লগে আমরা কিতা করিয়ার, হ্যাঁ, জওয়ানির আমরা বড়ত্তাই দেখিয়ার, শক্তির আমরা, পাওয়ারর আমরা কিতা করিয়ার, এহসাসর মধ্যে যে ঘুমাইয়ার। ইনসানর জীবন নানি তিন কাল আছে, একটা বচপন, একটা জওয়ানি, আর একটা বুড়াপা। তিনটা নানি? অতীত, বর্তমান আর ফিউচার। অলা ইনসানর জীবনো তিনটা নিয়ামত আল্লায় দিছইন। একটা অইলো মানি, মানে পয়সা। 2 নম্বর অইলো শক্তি, এনার্জি, শক্তি, শরীলর শক্তি। আর 3 নম্বর অইলো টাইম, জীবন। এখন এক বাইচ্চা ছুটো, ভালা করি আমার জিনিসটা তিনোটা কম্পেয়ার করবা। এক বাইচ্চা একবারে ছুটো এখন, এখন তার কাছে একটা জিনিস আছে, দুইটা নাই। কিতা আছে? তার কাছে টাইম আছে, লম্বা টাইম পড়ি রইছে তার কাছে। দুই জিনিস নাই। কিতা কিতা নাই? নো মানি আর নো এনার্জি। শক্তিও নাই, পয়সাও নাই। শক্তি নাই, মসজিদ থাকি আইতে সময় কান্দি কান্দি, আর জিগাইলা, "বাবা, কিতা অইছে?" "ও, আব্দুল্লাহ মারি দিছে।" তে তার কাছে শক্তি থাকলে হেও মারলো না নি একটা বক্সি? নাই তার কাছে শক্তি। আচ্ছা, 2 নম্বর, নো এনার্জি, শক্তিও, এনার্জি তো না মানি, পয়সা নাই। স্কুলো যাইতেও কান্দিবো, ওয়াজো যাইতেও কান্দিবো, পয়সা দেও। তে বুঝা গেছে তার কাছে টাইম আছে, আর টাইম অলা আছে তার কাছে। অউ বারে গিয়া দেখইন না, হুরুতাইন্তে কররা কিতা। টাইম খুয়াইতে খুয়াইতে টাইমও যার না তার। অউ বাইচ্চা যে সময় জওয়ান অই যায়, যেমন লাখান আমার ভাইয়াইন, জওয়ান ভাইয়াইন, যেগুলো বইছো, আপনাইন হুরু আছলা, টাইম আছলো, এখন জওয়ান অই গেছো, অনো আইয়া বইছইন, এখন থুড়া আপনাইনতর জীবনে পাল্টি মারি দিছে। কিতা মারছে? এখন আপনাইনতর কাছে এনার্জি আছে, শক্তি আছে। ইয়া, কুনুগে দরবার দুদিন লাগে, 10-12 দিন দুদিন বারইন, হে একলা কইবো, "আয়, আয়, বুঝ পাইবে, আয়, ও ভাই, আয়, তুই না আয়।" ইয়া, নওজওয়ান, তারে কিতা কয়? নওজওয়ান, নয় জন জওয়ানর শক্তি তার কাছে। থই দে, বউ বলো, থই দে, থুড়া থই দে। রুশিয়া লইয়া দে। আচ্ছা, এখন জওয়ান তো বনি গেছে হে। আচ্ছা, এখন তার কাছে আর কিতা আছে? মানি আছে, টেকা আছে, মোটামুটি একটা থাকে। এক জিনিস নাই এখন, no time, time নাই। অনো যে যুবক ভাইয়াইন বইছইন আপনাইনতর এলাকার, আমি তো কইয়ার 10 ভাগর 3 ভাগও আইছইন না। হাছা না মিছা কইয়ার? 10 ভাগর 7 ভাগ নাই তারা। তারারে কাইল জিগার করবা, "ওই আইলে না কেনে?" এক জবাব হকল সবে দিবা, "ভাই, টাইম পাইছি না।" কিতা পাইছি না? টাইম নাই তার কাছে, সময় দিয়া কাবার অইছে না। অউ সবে কইবা, "নো টাইম।" আচ্ছা, অউ জওয়ান যে সময় মুরব্বি অই যাইবা, যেমন লাখান আমার চাচাইন অকল আছইন কিছু, এখন তারার জীবনে অইন্য কলে ছুটের। কিতা এখন তারার কাছে? No energy, energy নাই, লাঠি ধরা লাগে, শক্তি গেছে গি এখন। নো টাইম, টাইমও নাই। উঠিতে বইতে ডরাইতরা, এক পাও হিন্দুস্তান আর এক পাও কবরিস্তান। কুন সময় হেইন টান মারবা, দুইওখান নিবা গি কবরিস্তানো। No time, no energy. তার মানে, ইগুইন্তর মায়া বাড়ি যায়। ইগুইন্তর কিতা অইতা? মায়া বাড়ি যায়, খালি হিসাবো আছে। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, তে আমি অখান কইতাম চাইয়ার, এই যে জীবন নানি, জীবনো যেটা আমরা ফিউচার আপনাইয়ার নানি, ভবিষ্যতর লাগি, অউ এক কথাত আমার মাত শেষ। ইয়াদ রাখবা, মুসলমানর দুনিয়ার জীবনো কুনু ভবিষ্যৎ নাই। অখান দিলো গিতিলাইন। যে ভবিষ্যতর আমরা চিন্তা করিয়া, আল্লারে নারাজ করিয়া, এই দুনিয়া মুখা যে অইছি, মুখী আমরা যে অইছি নানি, আল্লা নারাজ করিয়া, ইয়াদ রাখবা, মুসলমানর ভবিষ্যৎ নাই। যে ভবিষ্যতর আমরা স্বপন দেখতাম 2025, 12, 13, 14ত আমরা 25রে ভবিষ্যৎ কইতাম। এখন 2025র নভেম্বরর 19 তারিখ আইজ, আইজ থাকিন 10 বছর পরে আমরা অগুরে অউ দিনরে ভবিষ্যৎ কইছি, আইজ কিন্তু এই দিন ভবিষ্যৎ রইছে না, বর্তমান অইগেছে। আবার 20 তারিখ আবার বাদে অউ বর্তমান কিতা অইযাইবো, অতীত বনি যাইবো। আগামী কাইল আমরার ভবিষ্যৎ নানি, অউ ভবিষ্যৎ আবার বর্তমান বনি যাইবো, আর বর্তমান আবার অতীত অই যাইবো। আবার আরেক ভবিষ্যৎ তুকাইমু। ভবিষ্যৎ তুকাইতে তুকাইতে জীবনর লম্বা আর জীবনর গোল্ডেন যেটা সময় আছে, ইটা কাটাই দিমু, ভবিষ্যৎ তুকাইয়া পাইতাম না। ফামুস্তাকবিলুল উম্মাতিল ইসলামিয়া, উম্মতে মুসলিমার ভবিষ্যৎ অইলো আখেরাত, উম্মতে মুসলিমার ভবিষ্যৎ অইলো জন্নত, উম্মতে মুসলিমার ভবিষ্যৎ অইলো আল্লার দিদার। হনর লাগি কাম করো। ওটা আল্লায় কোরআনো কইছইন, "ইয়া আইয়ুহাল্লাযীনা আমানু", ও ইমানদার অকল, আমার আযাবরে ডরাও। আর "ওয়ালতানজুর নাফসুম মা কাদ্দামাত লিগাদ", ও ভবিষ্যৎ যেনো যাইতায় নানি, ইনোর কুনু সাজো সামান ফাটাইছো নি? হিনোর কুনু সাজো সামান ফাটাইছো নি? অন থাকিন দিল্লি যাইতাম, গুয়াহাটিত যাইতাম, কত সামান যে লইয়া যাই আমরা। এখন অলা এক সফরো যাইতাম, যে সফর থাকিন ঘুরি আইতাম না। হিনো যে টেকা চলবো, হিনো যে কারেন্সি চলবো, হিনো যে দিনার দিরহম চলবো, ইগুর নাম অইলো নেক আমাল, বালা আমাল, নেক আমাল, এবাদত, বন্দেগি, ইতা আমরার কাছে আছে? আমরার ঝুলি খালি। অতা লাগিন ভাই অকল, দোস্ত বুজুর্গ অকল, বেশি বেশি আমরা মেহনত করি, এবাদত করি, বন্দেগি করি, ঠান্ডার মৌসুম, আল্লার দরবারো কান্দা কুটা করি, আর গুনার কাজ থাকিন বাঁচি দাও, গুনার কাজ থাকিন বাঁচো। ছোট বড় হর গুনার থাকিন আমরা বাঁচি যাই। ইখান মনো করবা না যে ছোট গুনা কররা, ছোট এক নাফরমানি কররা, ইখান মনো করবা না। মনো অখান করবা, কার নাফরমানি করিয়ার, এইন তো ছোট না। লা তানজুর ইলা সিগরিক, ছোট গুনার বায় চাইবা না। বাল উনজুর ইলা মান আসাইতা, বলকে দেখো কার আমি নাফরমানি করিয়ার, আমি আমার আল্লার নাফরমানি করি। আমার আব্বারে নাউজুবিল্লাহ, সুম্মা নাউজুবিল্লাহ, আমি আস্তে লাত মারছি। ভাই, লাত মারা আস্তে না জুরে, ইখান মাত না, কারে মারছো অখান দেখো আগে, বাফরে মারি দিছো। সগিরা গুনা করা, ইগু ম্যাটার না, কার নাফরমানি করিয়ার, আল্লার করিয়ার, যে আল্লায় খালাকানি ওয়া খালাকা আবি ওয়া উম্মি, যে আল্লায় আমারে, আমার মা বাপ, ওয়া খালাকাল আলামিনা জামিআ, পুরা জাহানরে বানাইছইন, অউ আল্লার নাফরমানি করিয়ার। আল্লা নারাজ অই দিবো। আর আল্লারে রাজি করতাম। ইন ওয়াজাদতানি ওয়াজাদতা কুল্লা শাই, আল্লারে রাজি করলে সব পাইলাইমু। ওয়া ইন ফুত্তানি ফাতা মিনকা শাই, আর আল্লারে যদি নারাজ করিলাই, কুছু পাইতাম না। তাই আমি বয়ান শুরু করছিলাম অনো যে নবীজির আখলাক, নবীর চরিত্র আমরার জীবনো আইতো। মা বইন অকলরে জাপানি মিশিং বানানি থাকিন আমার গুজারিশ আপনাইন্তর কাছে, তারারে থুড়া এবাদতর লাগি সময় দিবা। দিবানি ইনশাল্লাহ? আইজ গিয়া কইবা, আমারে যেতা কইয়া আপনাইন্তে ডাকইন ডাকিবা, বকিয়াও যুদিন ডাকিলাইন, আপনাইন শান্তি পাইন যুদিন ডাকিলাইবা, কইবা, "মুল্লায় কইছে থুড়া সময় দিবার লাগি।" আইজ আমি তুমারে কইলাম, ফজরর বাদে তুমি নমাজ পড়িয়া সূরা ইয়াসিন পড়িও, ইয়াসিন পড়িয়া এর বাদে তুমি চা রান্দাত লাগিও। বউত মা বইন অকল আছইন তিলাওয়াত জানইন না, তারারে ছয় তসবি অগু শিখাইলাইবা। আপনে ছয় তসবি আদায় করিয়া এর বাদে চা রান্দাত লাগবা। অতা খানি যে সময় নানি, এবাদত করিয়া যে সময় মা বইন অকলে রান্দিবা না নি, অতা খানি খাওয়ার বাদে বরাকর জমিনো আবার ওলি অকলর জন্ম অইবো ইনশাআল্লাহ। বুঝরা নি কিতা করিয়া? আর সারা রাইত ফিলিম দেখাইয়া, গান দেখাইয়া, নাচ দেখাইয়া, খানি যুদিন বানানি লই মা বইন অকলরে দিয়া, তে অউ ডান্সার আর কনসার করনেওয়ালা আর গান বাজানেওয়ালা অতাও জন্ম লইবা। আল্লাহ তাআলায় আমরারে বুঝার তৌফিক দউক্কা, কওয়া হুনার থাকিন আমলর তৌফিক দউক্কা। আমার লাগিও দোয়া করবা ইনশাআল্লাহ, আমিও আপনাইনতর লাগি দোয়া করমু। اللهم آمين. اللهم لك الحمد كله ولك الشكر كله ولك الثناء كله بيدك الأمر كله. আয় আল্লাহ, তুমার মায়ার বন্দা অকল লইয়া মৌলা, বড়, আয় আল্লাহ, এক জমাত লইয়া মাগরিবর বাদ থাকিন এখন পর্যন্ত আল্লাহ, আমি এক পাগলে আল্লাহ কইতে পারিয়ার না কিতা কিতি কইছি তারারে। আয় আল্লাহ, আশা তো অখান, কোরআন হাদিসর ভিতরে রইয়াও মাতিছি মৌলা। আয় আল্লাহ, তুমি আল্লাহ আমরার ই বুয়ারে, হুনারে, হুনানিরে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, কিয়ামতর দিন আমরার ই একলগে মিলিয়া বুয়ারে জরিয়ায়ে নাজাত বানাই দিও মৌলা। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, তুমি ছাড়া আমরার কেউ নাই। তুমারে ছাড়ি আমরা যাইতাম তে কানো যাইতাম মৌলা? তুমি আমরার খালিক, তুমি আমরার মালিক। আয় আল্লাহ, তুমি আমরারে এবাদতর তৌফিক দিও, আমরারে গুনা থাকিন বাঁচাইও মৌলা। আয় আল্লাহ, তুমি আমরারে মাফ করিয়া দেও মৌলা, আমরার মা বাফরেও মাফ করিয়া দেও। আয় আল্লাহ, আমরা বহুতর মা বাফ নাই, তারার কবররে জন্নতর বাগান বানাই দিও। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, আমরার বাড়ির, ঘরর, আমরার মা বইন অকলরে দিনদার বানাইও মৌলা। আয় আল্লাহ, তুমার কুদরতি ফাও ধরিয়া কইয়ার মৌলা, আমরা মা বইন অকলরে দিনদার বানাইও মৌলা। আয় আল্লাহ, তুমারে ডাকনেওয়ালি, তুমার জিকির ও ফিকির করনেওয়ালি, কোরআনর তিলাওয়াত করনেওয়ালি, পাঁচ ওয়াক্তর নমাজি আল্লাহ বানাই দিও মৌলা। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, ইয়া আকরামাল আকরামিন, আয় আল্লাহ, আমরার বাড়ির মাহল নবীর সুন্নত দিয়া জিন্দা করাইও মৌলা। আয় আল্লাহ, নবীর সুন্নতি তরিকায় আল্লাহ আমরা সবরে চলবার তৌফিক দিও মৌলা। আয় আল্লাহ, নমাজর পাবন্দি নসিব ফরমাইও, হর নেকির কাজ করবার তৌফিক দিও, গুনা থাকিন বাঁচাইও মৌলা। আয় আল্লাহ, আমার ই ভাইয়াইন্তে মৌলা বড় আশা ভরসা করিয়া ই মেহফিল সাজাইছইন। আয় আল্লাহ, বড় বালা বালা ওলামায়ে কেরাম, আয় আল্লাহ, বুজুর্গানে দিন অকলরে দাওয়াত দিছইন মৌলা। লক্কান্তাত আমিও এক গুনেগার আইছি আল্লাহ। আয় আল্লাহ, তারার আওয়া, তারার আওয়া, তারার ওয়াজ নসিহতর তুফেলে মৌলা, লক্কান্তাত আমি এক গুনেগাররেও তুমি মাফ করি দিলাইও। আয় আল্লাহ, আমরা গুনাহ, আয় আল্লাহ, আয় আল্লাহ, মাফির মুহতাজ মৌলা, আমরা গুনার পুতলা মৌলা। আয় আল্লাহ, তুমি আমরারে মাফ করিয়া দেও। আয় আল্লাহ, আমার যুবক ভাইয়াইন্তর ভিতরে তুমার মহব্বতর চিঙ্গারি আল্লাহ জ্বালাইয়া দিলাও মৌলা। আয় আল্লাহ, তারারে দিনদার বানাই দেও মৌলা। জওয়ান ভাইয়াইন্তরে গুনা থাকিন বাঁচাও, ফিলিম থাকিন বাঁচাও। আয় আল্লাহ, গলত ফটো, আয় আল্লাহ, গলত মোবাইল ইস্তেমাল করার থাকিন তারারে বাঁচাও। তারার জেহেনর মধ্যে আল্লাহ, তারার আল্লাহ দিল দিমাগর ভিতরে ইসলামর মহব্বত ডালিয়া দেও মৌলা। আয় আল্লাহ, রাইতকুর তনহাইত আয় আল্লাহ, তারারে উঠাইয়া মৌলা, তুমারে ডাকনেওয়ালা বানাই দিও মৌলা। আয় আল্লাহ, তুমার মায়ার বন্দা আমরা সবরে বানাও মৌলা। আয় আল্লাহ, মায়ার বন্দা সবরে বানাও মৌলা। আয় আল্লাহ, আমরার সিনা কোরআন আর হাদিসর ইলিম দিয়া মালামাল করি দেও। আয় আল্লাহ, ইলমে নূর, আয় আল্লাহ, ইলম, আয় আল্লাহ, তুমার মারিফত নসিব ফরমাও। আয় আল্লাহ, আয় আল্লাহ, বরাকর জমিন, আয় আল্লাহ, বড় বড় অলি অকল থাকিন মৌলা খালি করিও না আল্লাহ। আয় আল্লাহ, আগে যেলা মানষে গিয়া আস্থা পাইতা, যেলা আরাম পাইতা, শান্তি পাইতা, আয় আল্লাহ, অজুক আল্লাহ, বড় বড় অলি অকল ইতা জমিনো আরো পয়দা করিয়া দেও মৌলা। আয় আল্লাহ, মাদারিস মাসাজিদর হেফাজত ফরমাও। আয় আল্লাহ, ই মসজিদর তামাম জিম্মেদার, তামাম নমাজি, আয় আল্লাহ, তামাম সাহায্য সহায় করনেওয়ালা ভাইয়াইন্তরে কবুল ফরমাও। আয় আল্লাহ, এলাকার সবরে তুমি মাফ করিয়া দেও, এলাকার মুর্দেগান অকলর দরজাতরে বুলন্দ করি দিও। এ মৌলা, আখেরি গুজারিশ মৌলা, তুমি নারাজ অইয়া মৌলা, আমরারে দিনর কাজ থাকিন মেহরুম করিও না। মরবার আগ পর্যন্ত দিনর খাদিম, দিনর গুলাম, আয় আল্লাহ, তুমার রাস্তার ভিখারি বানাইয়া রাখিও মৌলা। আল্লাহ, কিয়ামতর দিন খাদিমিনে কোরআন, আয় আল্লাহ, খাদিমিনে হাদিস অকলর, আয় আল্লাহ, আয় আল্লাহ, তারার ফেহরিস্ত কুনার মধ্যে আমরারে জাগাখান্তা দিলে অই যাইবো মৌলা। تقبل دعاءنا بجاه سيد المرسلين صلى الله على خير خلقه محمد وآله وصحبه أجمعين. آمين برحمتك. السلام عليكم. শুকরিয়া, আমরা শুকরিয়া আদায় করিয়ার। আমরা নদভী হুজুররে পাইয়া।